台語字真趣味，鄉親啊，湧蓬蓬，台語按呢寫，湧蓬蓬，煙霧彌漫，也就是塵土滿天飛舞，台語講湧蓬蓬。電動車的充電站著火，濃煙散霧湧蓬蓬，蹛附近的民眾活欲驚死。啊，廟會了境，放炮仔放煙火，規條街仔攏是按呢湧蓬蓬，湧蓬蓬嘛會當講蓬蓬湧。東北季風真透，花蓮溪床塗沙粉仔蓬蓬湧，公所趕緊出動水車，泉水噴水。啊，新中環公路大規模走沙，現場大量落石，瞬間蓬蓬湧，規个天空變灰色的。蓬蓬湧的湧鷹鴉，阮的庄仔頭倚海口，只要透風，塗沙粉仔就贏贏飛，逐家攏共門窗關甲密皺皺，無哦，這塗沙是共厝內淹甲滿四界，毋若桌頂鷹鴉，參遮物件嘛攏鷹鴉。氣象局發布強風特報，提醒附近的鄉親騎車、駛車愛保護目睭，毋通去湧著沙。今仔日的台語字，湧蓬蓬、蓬蓬湧、鷹鴉，實在真趣味。